My name is Lavanya. I'm Lavanya, lecturer in English, Giriraj Government College, Nizamabad. For the first year, second semester students, they have the topic of fricatives. Today we are going to learn about the fricatives. Fricatives. It has the topic in a vision for 2020 for the second semester students. What are the fricatives? Actually, from the first semester, the students are learning about the phonetics, sounds, nothing but the sounds. How the phonetics have to be pronounced? What is the sound we'll get when we are pronouncing something, whatever it may be when we pronounce. So then what is the sound from our mouth? What is the sound we get? That is called the phonetics. From the first semester, the students are learning consonant sounds and also diphthongs and also monophthongs. And now in the second semester, the students have the fricatives, plosives, affricates and nasals. These all are linked with the phonetic sounds. Nothing but our mouth part. With the help of what we will pronounce. Suppose take the example of the fricatives itself. Fricatives. So, you are pronouncing with the help of your tongue itself, right? You are pronouncing with the help of your tongue itself, because when you are pronouncing the fricatives, so then your tongue is your tongue is moving up and down. Fricatives, right? So you are not combining your lips or your teeth or any other parts in your mouth, from your mouth. Fricatives, just you are giving the voice and also you are in your tongue. The tongue is moving here and there, up and down. So that type of sounds, nothing but the phonetics, are called the fricatives. Fricatives are the consonants which are formed by narrowing the vocal tract, causing friction as the air passes through it. Yeah. So fricatives are the consonants. The alphabets are divided into two types. One is the consonants and also the ovals. Ovals are 5, A, E, I, O, U. Remaining are comes under the consonants. So fricatives are linked with the consonants. Consonant sounds, and that are formed by narrowing the vocal tract, nothing but the vocal apertures, and causing friction as the air passes through it. So the air passes through it. Fricatives, right? Yeah. So the air passes through it. This means nothing but the lower lip and lower teeth, ridge and tongue, and a passive articulator, upper lip, upper teeth, ridge and upper palate, are brought so close to each other, leaving only a narrow gap through which the air passes through, creating and audible friction. Fricatives are continuant consonants, and also which means that one can continue making them without interruption as long as they has enough air in their lungs. Yeah. Completely our body part, nothing but fricatives. How we are pronouncing in the fricatives? With the help of what we are pronouncing the fricatives?
The most commonly found fricative is something like S sound. The mostly commonly found the fricative is something like S sound. S sound, not the alphabetic ma. Don't see the alphabet. Sound. S sound. S sound is in sometimes it will give the same as it is sound, but in sometimes it will not give without S also we will pronounce the S sound. Suppose zip. Z-I-P. Zip. So you are pronouncing the sa sound. Nothing but the alphabets ma phonetics. Nothing but the phonetics. So in the Telugu or in the Hindi lo gaani, Telugu lo gaani, a-i-e lo untai kada na. So same as it is. అంటే ఒత్తులు అంటాం కదా ఇన్ తెలుగు. సో దాట్ ఆ ఒత్తులు నథింగ్ బట్ హియర్ ద ఫొనెటిక్స్ ఇన్ ద ఇంగ్లీష్ ఫొనెటిక్స్. అంటే వితౌట్ ఒత్తులు దెర్ ఈజ్ నో తెలుగు వట్ యు కాల్ ఫార్మేషన్ అండ్ వితౌట్ ఫొనెటిక్స్ దెర్ ఆర్ నో ఇంగ్లీష్ ఫార్మేషన్స్ రైట్. అంటే సా ఇప్పుడు తెలుగులో సా ఉంటుంది కదా సస్స సిసి సుసు. సో అలాగా జిబ్ జిబ్ జి జా రైట్ యా అలాగా. సో యూ హ్యావ్ టు కన్ఫర్మ్ విత్ ద తెలుగు అండ్ హిందీ. ఇప్పుడు ఫొనెటిక్స్ అండ్ ఫొనెటిక్స్ రాసుకోండి వన్ సైడ్. వన్ సైడ్ యూ రైట్ ద ఫొనెటిక్స్ మా అండ్ దెన్ యూ టేక్ ద తెలుగు ఆర్ హిందీ రైట్ వాట్ యూ కాల్ ద ఒత్తులు. సో దెన్ యూ కెన్ గెట్ ద క్లారిఫికేషన్ ఆఫ్ సౌండ్స్. సౌండ్ అనేది కొంచెం మీకు క్లారిటీగా అర్థమవుతుంది బికాస్ ఫొనెటిక్స్ చిన్నప్పటి నుంచి కూడా మీరు నేర్చుకునే ఉంటారు బట్ నాట్ క్లారిటీ పర్ఫెక్ట్లీ. But in this stage, you have to learn complete phonetics, ma. Completely phonetics. So then it becomes easy that when you compare to the Telugu or Hindi, nothing but. Telugu language lo gaani, Hindi language lo gaani, meer okala compare chesthe. So then it can be easy for you. Right? Yeah. Next. There are 9 English fricative sounds are there. So there are 9 English fricative sounds are there. Right? So from these 9 also ma divided into 2. Nothing but one is the voiced and another is the voiceless. Voiced sound and voiceless sound. 2. All the 9 fricatives are divided into 2 types. One is the voiced sounds. And another is the voiceless sounds. So what are the voiced and what are the voiceless sounds, right? So come on, we are going to see now. Take a look. Yeah, first of all, see the 9 fricatives. What are that 9 fricatives? V sound, F sound, and yeah, voiced the sound has that what you call the symbol shows that TH ma, nothing but the TH. And the fourth one, unvoiced the sound, that is also the TH. Yes. And fifth one, Z sound. And sixth one, S sound. Seventh one, ZH sound. ZH sound. Yes. And yes, ZH or ZU, Z sound ma particular. And SH sound, that shows the symbol. And H sound, right? And symbol means nothing but sounds ma. So these phonetic, this type of phonetic sounds you will give when you pronounce. Voiced, ante TH sound anedi manaki ilaga sound ostund anamata. So when you pronounce as a TH, suppose you take the example of TH, yeah, that, right? So that's it, the da. So this gives the that symbol. That also and comes under the voiced ma. Voiced, that. And unvoiced sound is, suppose unvoiced sound is, yeah, thumb. Thumb, that. So, ee rendu chudanna na, there is a differences between the voices, right?
దాట్ ఈజ్ గివింగ్ ద వాయిస్. దాట్ అనేది మనం ప్రొనౌన్సియేషన్ చేస్తుంటే టీహెచ్ సౌండ్ అనేది వస్తుంది వెన్ యూఆర్ ప్రొనౌన్సింగ్. బట్ వెన్ యూ ప్రొనౌన్స్ ద థంబ్, సో యు ఆర్ నాట్ గివింగ్ ద సౌండ్ ఆఫ్ టీహెచ్ థంబ్. సౌండ్ టీహెచ్ది ఇవ్వట్లేదు మీరు. సో దట్ ఈస్ ద వాయిస్ లెస్, మీన్స్ అన్వాయిస్డ్ సౌండ్. వాయిస్డ్ సౌండ్ యా దాట్ ఆర్ దీస్, యా దాట్ దీస్ అండ్ దెన్ యా. సో దీస్ టైప్ ఆఫ్ టీహెచ్ యు ఆర్ గివింగ్ ద సౌండ్. డోంట్ బీ ఇన్ కన్ఫ్యూజన్. టీహెచ్ సౌండ్ అనేది వచ్చినప్పుడు దాట్ ఈస్ ద వాయిస్డ్ సౌండ్ అండ్ దట్ గివ్స్ దీస్ టైప్ ఆఫ్ సింబల్, నథింగ్ బట్ ద ఫొనెటిక్. అండ్ అన్వాయిస్డ్ సౌండ్, టీహెచ్ సౌండ్ అనేది లేకుండా బట్ యు హ్యావ్ ద టీహెచ్ లెటర్స్ ఆల్ఫబెట్స్ నథింగ్ బట్. సో దెన్ ఇట్ డజంట్ గివ్స్ ద సౌండ్. సో దెన్ ఇట్ కమ్స్ అండర్ ది దీస్ టైప్ ఆఫ్ ఫొనెటిక్స్. చాలా ఉంటాయి. థంబ్ వన్ ఎగ్జాంపుల్ అండ్ యా థిన్, థిన్ యా థిన్ ఆల్సో యు ఆర్ నాట్ గివింగ్ ద సౌండ్ ఆఫ్ టీహెచ్. యు ఆర్ నాట్ ప్రొనౌన్సింగ్ ద టీహెచ్, సౌండ్ అనేది రావట్లేదు. బట్ స్పెల్లింగ్ అనేది మీరు కంపల్సరీగా యూ హ్యావ్ టు టేక్ ద టీహెచ్ కంపల్సరీ. వితౌట్ టీహెచ్ థిన్ ఇట్ ఈస్ డిఫికల్ట్ టు రైట్ ద వితౌట్ టీహెచ్ థిన్ థిన్ థిన్. యు ఆర్ నాట్ గివింగ్ ద టీహెచ్ సౌండ్. అదే మీరు ఇప్పుడు దాట్ దాట్ దా సౌండ్ ఇస్తున్నారు తెలుగులో, దా సౌండ్ రైట్. సో వాట్ ఎవర్ ద సౌండ్ యు ఆర్ గివింగ్ యు ఆర్ గెట్టింగ్ నథింగ్ బట్. సో దెన్ ఇట్ కమ్స్ అండర్ ది వాయిస్డ్. సో వాట్ ఎవర్ యు ఆర్ నాట్ గివింగ్ ద సౌండ్ బట్ యు ఆర్ రైటింగ్ ద లెట్ బట్ యు ఆర్ రైటింగ్ ద ఆల్ఫబెట్ రైట్. సో దెన్ ఇట్ కమ్స్ అండర్ ది అన్వాయిస్డ్ ఆర్ వాయిస్లెస్ సౌండ్స్. ఎస్ యా. సో దెర్ ఆర్ ద 9 ఇంగ్లీష్ ఫ్రికేటివ్ సౌండ్స్ దట్ ఆర్ ద వి సౌండ్ అండ్ ఎఫ్ యా. సో వి సౌండ్కి కూడా తీసుకుందాం. సో వి సౌండ్ ఈజ్ ద వాయిస్డ్ సౌండ్ మా, వి సౌండ్ ఈజ్ ద వాయిస్డ్ సౌండ్. సపోజ్ ఎగ్జాంపుల్స్ వ్యాన్ వ్యాన్. సో యు ఆర్ గివింగ్ ద వి సౌండ్. వి సౌండ్ అనేది మీరు ప్రొనౌన్స్ చేస్తాం రైట్. సో దెన్ యు ఆర్ గెట్టింగ్ ద వి సౌండ్. సో దెన్ ఇట్ కమ్స్ అండర్ ది వాయిస్డ్ సౌండ్. వ్యాన్ విస్ట్ విస్ట్ యా విస్ట్ వైన్ విజిట్ అన్నింటిలో కూడా వి సౌండ్ మనం ఇస్తున్నాం. వాణి వీణా రైట్. సో యు ఆర్ గివింగ్ ద వి సౌండ్ కంపల్సరీ. సో దెన్ ఇట్ కమ్స్ అండర్ ది వాయిస్డ్ సౌండ్. నెక్స్ట్ ద సెకండ్ వన్ ఎఫ్ సౌండ్. యా ఎఫ్ ఈజ్ ద వాయిస్లెస్. ఆల్రెడీ యూ నో దట్ ఎప్పుడు కూడా మనం ఎఫ్ అనేది ప్రొనౌన్స్ చేయం రైట్. సపోజ్ టేక్ ద ఎగ్జాంపుల్ ఆఫ్ ఫ్యాన్. వెరీ గుడ్ ఎగ్జాంపుల్ ఫ్యాన్. యు ఆర్ నాట్ ప్రొనౌన్సింగ్ ఎఫ్, ఎఫ్ మనం అక్కడ ప్రొనౌన్స్ చేయట్లేదు. ఫా ఫా యు ఆర్ గివింగ్ ద సౌండ్ ఫర్ ద ఎఫ్ ఫా ఫా సౌండ్. ఫ్యాన్ ఆర్ ఫైన్ ఫ్లో ఫ్లవర్ సో ది యు ఆర్ నాట్ గివింగ్ ద ఎఫ్ సౌండ్. సో దాట్స్ వై ఇట్ కమ్స్ అండర్ ది వాయిస్లెస్ సౌండ్. అర్థమవుతుంది కదమ్మా రైట్. సో దాట్స్ వై ఇట్ కమ్స్ అండర్ ది వాయిస్లెస్ సౌండ్. నెక్స్ట్ జెడ్ సౌండ్. యా సో జెడ్ సౌండ్ ఆల్సో మా ఇట్ గివ్స్ ద వాయిస్డ్ బికాస్ జెడ్ సౌండ్ యాజ్ ఇట్ ఈస్ వి విల్ ప్రొనౌన్స్. సపోజ్ సి హియర్ జూ జూ. సో యు ఆర్ గివింగ్ ద జెడ్ సౌండ్. జెడ్ అంటే ఓన్లీ జెడ్ సౌండ్ రాదు నాన్న, జజ జిజ్జి జుజ్జు రైట్. ఇందులో ఏ సౌండ్ అయినా రావచ్చు. సో జూ యా అండ్ జూమ్ అండ్ జీబ్రా యా యు ఆర్ గివింగ్ ద సౌండ్ ఆఫ్ జెడ్. యాజ్ ఇట్ ఈస్గా రాకపోయినా సో ఇట్ ఈస్ కమింగ్ ద జెడ్ సౌండ్. సో దాట్స్ వై ఇట్ ఈస్ ఆల్సో ద వాయిస్డ్ సౌండ్. నెక్స్ట్ యా ఎస్ సౌండ్. ఎస్ సౌండ్ ఈజ్ ద వాయిస్లెస్ సౌండ్. ఎందుకు అనంటే మనం ఎప్పుడైనా కూడా ఎస్ పర్టిక్యులర్లీ వీ విల్ నాట్ గివ్ ద ఎస్ సౌండ్. సపోజ్ స్కూల్ స్కూల్ యు ఆర్ నాట్ గివింగ్ ద ఎస్ సౌండ్ పర్టిక్యులర్లీ స్కూల్ రైట్. ఆర్ సమ్ సా యు ఆర్ గివింగ్ ద సా సౌండ్. ఆర్ సన్ ఎస్యుఎన్ ఆర్ ఎస్ఓఎన్ రైట్ సా సౌండ్ అగైన్. అండ్ సిఈ ఎస్ఈఈ సి యు ఆర్ నాట్ గివింగ్ ద సౌండ్ ఆఫ్ ఎస్ సౌండ్. సస సిసి సుసు
యా సో దట్ కాబట్టి అక్కడ యూఆర్ నాట్ ప్రొనౌన్సింగ్ ద సిస్ సా సౌండ్ యూఆర్ నాట్ ఎస్ సౌండ్ యూఆర్ నాట్ గివింగ్ ఎస్ సౌండ్ యూఆర్ నాట్ గెట్టింగ్ సో దట్స్ వై ఇట్ కమ్స్ అండర్ ది వాయిస్ లెస్ సౌండ్ రైట్ నెక్స్ట్ కమ్ టు ది యా జెడ్ హెచ్ జెడ్ హెచ్ సౌండ్ ఈస్ ద వాయిస్డ్ సౌండ్ హౌ రైట్ వీ విల్ సీ నౌ ఐఎమ్ గివింగ్ సమ్ ఎగ్జాంపుల్స్ రైట్ ప్లెజర్ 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 మెజర్ మెజర్ రైట్ యూఆర్ గివింగ్ ద జెడ్ సౌండ్ దే జా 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 సౌండ్ మీరు ఇస్తున్నారు యూఆర్ గివింగ్ ద వీఆర్ గివింగ్ ద జా సౌండ్ సో జెడ్ హెచ్ జెడ్ హెచ్ ఈస్ నథింగ్ బట్ జామా జెడ్ హెచ్ ఈస్ నథింగ్ బట్ జా సౌండ్ సో దట్స్ వై యూఆర్ గివింగ్ ద జా సౌండ్ దేర్ అజ్యూర్ ఆర్ ప్లెజర్ ప్లెజర్ వెన్ యూ సీ ద స్పెల్లింగ్ మా PLEASURE వెన్ యూ సీ ద ప్లెజర్ సౌండ్ దేర్ ఈస్ నో జెడ్ హెచ్ బట్ యూఆర్ గివింగ్ ద ప్రొనౌన్సియేషన్ బట్ యూఆర్ గివింగ్ ద సౌండ్ యా సో దీస్ టైప్ ఆఫ్ వర్డ్స్ ఆర్ దీస్ టైప్ ఆఫ్ ఫొనెటిక్స్ ఆర్ ఆల్సో వెల్కమ్ అంటే మీరు ఏం చూడాలి అని అంటే ఇన్ ద ఫ్రికేటివ్స్ యూ హ్యావ్ టు సీ ద సౌండ్ దట్స్ ఇట్ నాట్ ద స్పెల్లింగ్ డోంట్ గో ఫర్ ద స్పెల్లింగ్స్ ఓన్లీ గో ఫర్ ద ఫొనెటిక్ సౌండ్ సౌండ్ ఏమొస్తుంది యా జెడ్ హెచ్ వచ్చిందా ఎస్ ఇట్ కమ్స్ అండర్ ది ఫ్రికేటివ్స్ బ్లైండ్లీ బ్లైండ్లీ ఫాలో దట్ డోంట్ సీ ద స్పెల్లింగ్స్ డోంట్ గో ఫర్ ద స్పెల్లింగ్స్ అరే ఇక్కడ జెడ్ లేదు కదా ప్లెజర్లో జెడ్ రాదు కదా సో మరి ఇది ఎందుకు వస్తుంది ఇది కరెక్ట్ కాదు కదా సో డోంట్ గో ఇన్ దట్ వే రైట్ ఓన్లీ యూ హ్యావ్ టు సీ ద ఫొనెటిక్ సౌండ్ ఓన్లీ ద సౌండ్ జెడ్ హెచ్ జా సౌండ్ ఉందా లేదా దట్స్ ఇట్ స్పెల్లింగ్ ఉందా లేదా నో డోంట్ సీ ఆర్ డోంట్ గో ఫర్ ద స్పెల్లింగ్స్ ఓకే ఓన్లీ సీ అబౌట్ ది ఫొనెటిక్స్ ఇట్ సెల్ఫ్ ఓన్లీ సీ అబౌట్ ద సౌండ్స్ ఇట్ సెల్ఫ్ ఆ సౌండ్ వస్తుందా లేదా వస్తుంది ఎస్ రైట్ డౌన్ ఇట్ కమ్స్ అండర్ ద ఫ్రికేటివ్స్ ఓకే యా సో నెక్స్ట్ కమ్ టు ది వర్డ్ వర్డ్ యూ కాల్ ఎస్హెచ్ సౌండ్ ఎస్ ఎస్హెచ్ సౌండ్ ఆల్సో ఈస్ ద వాయిస్లెస్ బికాస్ ఎస్ సౌండ్ ఏ వాయిస్లెస్ కదా కాబట్టి ఎస్హెచ్ సౌండ్ ఈజ్ ఆల్సో ద వాయిస్లెస్ సో సీ ద సమ్ ఎగ్జాంపుల్స్ ఆఫ్ ఎస్హెచ్ సపోజ్ షిప్ షా సౌండ్ యూ హ్యావ్ టు గెట్ ద షా సౌండ్ ఎస్హెచ్ కదా అది సో యూ హ్యావ్ టు సీ ద షా సౌండ్ సో యా షిప్ అండ్ షై అండ్ షీ యా ఇస్తున్నారు కదా సో కమింగ్ ద సౌండ్ సౌండ్ యూఆర్ ప్రొనౌన్సింగ్ ద సౌండ్ రైట్ సౌండ్ వస్తుంది యూఆర్ గెట్టింగ్ ద సౌండ్ షా సౌండ్ సో ఇట్ ఈస్ ద వాయిస్డ్ సౌండ్ రైట్ డోంట్ బీ ఇన్ ద కన్ఫ్యూజన్ నో కన్ఫ్యూజన్ ఇట్ ఈస్ ఇన్ ద షా సౌండ్ యూఆర్ గెటింగ్ షా షిప్ ఆర్ యా షీ ఆర్ షై అండ్ ఆల్సో షోర్ అండ్ ఆల్సో ష్రబ్ షా సౌండ్ యూఆర్ గివింగ్ ద షా సౌండ్ సో దట్స్ వే ఇట్ కమ్స్ అండర్ ది వాయిస్డ్ సౌండ్ నెక్స్ట్ కమ్ టు ది లాస్ట్ వన్ హెచ్ యా హెచ్ సౌండ్ ఆల్సో సమ్టైమ్స్ ఇట్ వీ విల్ నాట్ ప్రొనౌన్స్ రైట్ సో దాట్ కమ్స్ అండర్ ది వాయిస్లెస్ సౌండ్ హెచ్ సౌండ్ కమ్స్ అండర్ ది వాయిస్లెస్ సౌండ్ సో హౌ సీ హియర్ సపోజ్ హాట్ హా యు ఆర్ గివింగ్ ద హా సౌండ్ నాట్ ద హెచ్ సౌండ్ హే హే సౌండ్ యు ఆర్ నాట్ గివింగ్ ద ఏ సౌండ్ హెచ్ రైట్ హా హాట్ హీట్ హెలో హీ హెచ్ఈ హీ హెచ్ఐఎం హిమ్ హీస్ హెచ్ఐఎస్ హీస్ హ్యాట్ హెచ్ఏటీ హ్యాట్ నాట్ కమ్మింగ్ యు ఆర్ నాట్ ప్రొనౌన్సింగ్ ద హెచ్ సౌండ్ పర్ఫెక్ట్లీ హెచ్ సౌండ్ అనేది మనం ప్రొనౌన్సియేషన్ చెయ్యట్లేదు వీఆర్ నాట్ ప్రొనౌన్సింగ్ ద హెచ్ సౌండ్ కంపల్సరీ హెచ్ హే హే సౌండ్ యు హ్యావ్ టు గెట్ ద హే సౌండ్ బట్ యు ఆర్ గివింగ్ ద హాట్ హీట్ సో యూఆర్ రిలీజింగ్ ద ఎయిర్ యూఆర్ రిలీజింగ్ ద ఎయిర్ త్రూ యువర్ మౌత్ రైట్ సో ఓన్లీ ద ఎయిర్ యూఆర్ రిలీజింగ్ సో యూఆర్ నాట్ ప్రొనౌన్సింగ్ యాజ్ ఇట్ ఈస్ ద హెచ్ సౌండ్ సో దట్స్ వై ఇట్ కమ్స్ అండర్ ది వాయిస్లెస్ సౌండ్ రైట్
So, yeah, nothing but clearly there are the nine English fricative sounds. So, in that also nine English fricative sounds, they are divided into voiced and also the voiceless, not the parts, not the types. Types kadu, parts kadu. Just there are the voiced sounds and also the voiceless sounds. Unvoiced also comes under the voiceless. So, what are the voiced? What are the voiceless? Just you have to divide that and then you have to get the clarity in that why it is voiced. You have to get the clarity why it is voiced and why it is voiceless. Right? Voiceless ga undi, voiced ga undi. Unda leda. And then the main point you have to note that ma, don't go for the spellings in the fricatives. Right, don't see the spellings, only you have to see the sound. That's it. Only you have to see the sound. That's it. Phonetic sound you have to see. Just you have to see the phonetic sound. Don't go for the spellings. Manaku akkada spelling ledu kada abba etla mari ani. So don't, no, don't go for the spellings. Okay, only you have to see the phonetic sound. Sound unda leda? Undi. Yes, it comes under the what you call it comes under the fricatives, right? Yeah, so today we have completed the part one more. So I will continue tomorrow from the articulation of fricatives. I will continue tomorrow, okay? So thank you very much. I'm Lavanya, lecturer in English from Giriraj Government College, Nizamabad. Tomorrow I will continue the fricatives part two. Okay, bye.